สวัสดีครับ สวัสดีแฟนคลับทุกๆ ท่านครับผม มื้อนี้สาวเจ้ยบ้านหัวนาพาเลาะสิพามาเลาะสายน้ำเกลือครับ นี่ ร่างกายอ่อนเพลียครับพี่น้อง เลยมาเข้าน้ำเกลืออยู่คลินิก น้ำเกลือ น้ำเกลือ บ่แม่นน้ำเกลือ น้ำเกลือนี่แหละ ก็ช่วงนี้ก็พักไปก่อนครับพี่น้อง พักจักมื้อสองมื้อก่อน แม่น พอดีแหละ เฮ็ดออกพอดี แม่น พุ้นละ 3 มื้อ 4 มื้อพุ้นละครับ อาจสิเป็นคลิปแบบนั่งกินซะส่วนหลายแหละตอนนี้ แม่น ให้พักผ่อนก่อน ร่างกายเพลียครับ อ่อนแรง ตาเหลือง น้ำตาลขึ้น แม่นเบิดเลย น้ำตาลขึ้นซะหึง มื้อวานน่ะ มื้อวานบ่กินยา บ่กินยาแล้วกินบักม่วงกะลอน หมดกะละมังหนึ่ง บ่ ขึ้น เว้าไปเรื่อยๆ ของหวานเนาะ แม่น กินบักม่วงกะลอน บักม่วงกะสวยกะซอแหละ ม่วงน้อย ม่วงน้อย แม่นครับ บักม่วงน้อย บัดทีนี้กะบ่กินยา บักม่วงน้อยกะละมังหนึ่งเนาะ กินสองมื้อเบิดเนาะ บ่กินยา บ่กินยาก็เลยมีอาการนั่นแหละ ก็อ่อนเพลีย น้ำหนักลดมาเรื่อยๆ แม่น น้ำหนักลดมา 2 เดือนแล้วพี่น้อง ลดเรื่อยๆ เลย กินจั่งใดน้ำหนักก็บ่ขึ้น แล้วก็ตาเหลือง ตัวเหลืองนำนิดหน่อย อ่ะ อัปเดตครับ แค่นี้แหละพี่น้อง เป็นคลิปสั้นๆ ครับ ให้พี่น้องได้รับรู้รับทราบกัน เดี๋ยวสิได้ถาม สิได้คิดฮอดกันว่าเป็นหยังคือบ่เลาะป่าจั่งซี้นะ ขอพักก่อนครับพี่น้อง สวัสดีครับ